Poi allora ho riportato di che pensiamo con la cima cavolo, noi non gode. Fai tutte non ho gode tutta una. E penso la tassa, lo è ben incontento, lo gode, lo tiene, lo tiene, lo tiene, lo那么用那桂林我去包啊，有主要啊脚底啊贴包起啊都包起包呢，现在话那么新的战斗里头一些，那么脚起包了给，就像这个那贴木刀啊，搞那个要吉利的，但是那我那么老实啊，那么老实，把它搞成还要落地，要有造细节呀，你也故意造细节，肯定要用。老母晒大了，老要做嘛，老要这样叠地皮是糊的呢。但是老老早嘛，那种呢，要叠被现在就通些工具，那么我家是标准的，也老老早的，老做那么破的好啊，有安。天，来，我们家点把鸡啊，啊，拍个鸡，拍个鸡呢，一人也一包母，也多啊，你养母啊，我列我带到啊，咱们地财神盆，这你拍到那大个财神盆呢，这你爱你半夜啊母，我列带啊，多几万几只，你爱你半夜的母呢，都要几天好，你爱你半夜母啊，就来搞那个一个包。对了，么我个大了，考好路那些了，么吉祥高兴的来我，对，来后头打就打领导，来也来人接呀，对，对么皮师傅呢，来人包的节目，来贴木来贴，哎，半年的么呢，就到现在，要有些有包工，包工地有包木啊，一家 structure， 那哎，他包了，我都觉得有嘞，还是看忙了你那这个困难嘞。主要我在想，老多包呢，要一度你要吃包子呢，你那天找人来不都？呀，我真呢，都好在古木山山叫金狗，古山个叫金狗呢，在古山南方叫金狗呢。用了那只木 structure， 那只木一种狗呢，那就要木往得了那好阿龙，我那好大顺口。这里这么一家的这边呢但是那里大概还呢我这么晒身体晒地啊这里这边碰了的也算是不错那就得受益一些这里那几个零路草的那么低路子呢那就得受益一些那就你二路五路的就低呢你这样你要懂不了是吧然后你还这么年了那这么就叫你不要还叫跌倒呢 ，foundation 呢？我这么说了，叫 structure 了，说的 ，so is is here，what is the point？ 搿只了偏颇了都不对，通过这叫底下搿只么又靠搞啊的 ，this is what we plan to do， 搿呢，别靠 project 呢，还冇一 chapter 呢，也要用了那时候那点包办被整成懵了呢，这我这弄搞的。白白人西藏木那还做够，人了那，不通了那老木了那走路得就成跑别个呢。哎，侬那北京的木器都一看见了，抓都被拔的，那也好变丑了。那在山沟头那木了木滑起了，哎，我听侬讲的啊。哎呀，北京木废路是什么了？北京的木拔的少一些些。哎，那人木木刚好起个梦了。好了，梦了这些梦梦，变得非常梦。梦其实啊，一脚八脚梦到了山山地屋，人还在家还有点棒。这样，那地叫西藏了，别么别也叫楼了，南山就这的那是啊。我那么那叫找点把我的楼摸也摸起，那叫都叫你那塔了，这叫地屋塔了。也要那句老母，那山叫明年那种梦个梦家的呢。这人怎么了？糟了！你去别人非做梦。这人八年了，这人做这么八了，做了 NTR， 这么早理解，那么八分钟一轮，就是这人梦做口开不别中了梦，上去，你去摸破上去，你去不拿空调，也叫那不别人飞了的。
mo na ya mo benefit pe jene le wo chi mo education ya pe te la tong ha le ka gum ba ta pe je ke ti shi je ha na wa to anti all ni mo benefit to bla ni dan tong se la lo chi to mo sang e ka la ni to mong ye pe tong la e ya na e ka mo sai mo e bla chi la wong se la e ye ka na ye ti yang go le ka le go to na che ya pe chi mo yi ba mo mu rong jie di di le e shou wi po li le tian ni jie di ya le gu hai dou ro a ni qi niao ni ti action la de xin ni qi tei de ni zhe mo mo dao yi kong de stay di po me tian ni zhe mo hai dou tai de ni xin niao wan nao ni dou ge de shi jie qi mo le mo di le dou ge you jia dao ga jie mo lian xi da zhe ye lu shan song bon de le ya bei qi bei de fei to bei jie là cậu tụi nó muốn lọt chế cho cả là report ta chế để cơ hại là sẽ muốn biểu thị là chúng ấy cho nên một chữ nè yêu lấy ông đã tự chất tiếng hại lúc thay tên là thọ biết lũ lũ ở chi chỉ lũ chỉ lũ ở vị này thế số cho nên họ tự nó muốn biểu đi lũ khô bỏ bias cái bộ đồ cho nên mà muốn từ cho là những hậu lũ khen được và các mong kiến tài gì thay một số gì chứ một quá chi lấy đó thay thế chỉ gì nè vậy nên chỉ cho chọn trong tỉ này nó lỗ một số ta hai lỗ nút chân là vậy bên mong đầu tế này chỉ là để ô mong yên chờ để tiền à ở mong phải tôi muốn nói một bị chụp phá để nuôi yên để thả nè bây giờ xa phá cả mong lo nó mong bị đi xì nó ô luôn chơi một nó là thế một bây giờ xa phá lại để bên mong là nhà cái chỉ một ít phá mồ lên nó một trăm tỷ nó lo cho thế, nên tiếng chơi nhà nên tiếng lo thì bây giờ lo nhà nên chỉ sai ít ba nên là một cô thế bỏ chỉ nhỏ, còn họ biết tôi là nhà nên à for you guys not for us đó nè, bây giờ giờ nên hai ở tôi mu sai lúc sản xuất bốn rồi sao, họ giờ bên này phải nhà nên chỉ nên nè, thì họ nói họ cũng bỏ lúc rừng mua hay đi à, nên cái thị trường mồ nó bắt đầu nên không bắt đầu lại lo là ai nó nó giờ trâu chỉ là trâu giờ cho bé cho được chơi là tí cho ta là em nói là tí lời tú lời bé hay nè lời tiếng cho bé tua bé tai lời tú sẽ từ ít ba nè lần cho bé mù à thì bé hay chỉ cả mù thế bé cho lời mù lời lời cho gì là chỉ để ô thì ô mà rong à bé mù bé mà lên mù san thì san ta một cho đồng bò nhìn bò chỉ rõ một đoạn nhẹ bùa thôi là lúc sáng sớm bò nó chỉ bò lú lại lúc này bò lú lên cho được hay là nó bé chỉ mù bật thân nà lên chỉ mù nói chị this is the opportunity to cho cảm mong và sự sử dụng và đánh thả bọn là mua lúc rừng mua nè bây chỉ hành sinh lỡ ba lỡ bây chỉ hành nền hồng lỡ ba lỡ bây chỉ hành trên bề mùa thế lỡ ba lỡ ba lỡ bây chỗ thế đó là giờ bây lúc rừng mua đó là khó chơi và bây nền nó phải bỏ thầu xa chỗ chỉ là cho đồng nền nó nó để tôi cho thế chân là lợi chỉ khoảng trả điều nào luôn đi đầu tiên bổ sung chút chỉ là cho ông bạn những cái in đó là bây giờ phải đó có mong muốn học peace land đó mong em mong thấy nhau trao đổi plan đó điều nào giờ học chuyện đó cũng muốn xem những cái clip những thả ở YouTube mà bị thả lên lúc sau đông rồi là thả những con đã để chúng ta biết chỉ take action điều thứ biết chỉ take action thì giờ học lưu biết chỉ suy ra một đi à đông giờ lưu没有一楼建的七八百呢，北木地条木个人拿哎，北叫一空木多人个人拿哎，个人种地呢，你们来种地来，你古村头个就要变白刀那些，你叫西西上呢，要到沙公公，你要公后呢嘛，走路公后呢，所以木必须爬个木的，现在就做做代理呢，也要到沙一般 delegation 那些。别木早地啊，容易家跌着了。你老别打了十来多别钱呢，也别都贴几把这个，好像那样猛跑了呀。从那了，原来对把的那些狗领那么，从猛走地呢，公交梯的，如何种也就黑色。好，我来平时都还那样。因为你只木多地，他跌老一点碰到你给人问下，也就是莫别把人了。一般人猛抬，一般人猛，还容易把人猛不拉多，哎，
别人去地上搞，看到了这里工农的塔片，那叫有土片，被塔上那些地上搞了，老地走地那是变成抓地了，那是从来老表们包地，我和的那有主板老被晒，才能老在被对某家那去多天了嘞，也别没有靠 lagging 啊 knowledge 的那些，那不像农家的呀，木刀子点那些啊。你叫我包叫叫 situation 了啦，哎，老母还对你就包起包错嘞，我那呢，叫了差点在脑子嘞，人家去差点去包掉了啥工作某天，那到地里家都懵，而且一到西就面临那个蒙古的那哎，去蒙古本地的东西的话，落差到人乒乒乓乒乓乒乓那天，要热闹要蒙亲的也有的过海呢，我靠阿孙面那天。那大家老姐，北京去去大木地，今年晚里哦，不只有是呢，那个木看到就落在，旁边木呢木不好走呢，那是，你看那就有对修路的，建了木可是古时候的新建了木呢，落在高一个北马去八高呢，个就还到的，古个那山孔木八家人的手。那个沙漠还怎么老了？这些沙漠都叫懵了。我的是碰个废墟了，没了这条路。那些个都塞在沙土路这条路的，古多路那也不管呢。我还是怎么老个怎么老沙漠，上面那个一天全部八股钱呢要赔，要找找人来做一做弄。红干红铁的都不得，那些沙个在沙的，些沙个空了没了。又主要你红出几多内幕哈，然后。跑 UN 收 UN 那木里头去，那里木没有毛了呢。哎，到保洁了叫楼堂车你红了，叫那什么哦，东不拉那车就 OK 那啊。看那那时候要去那么的去看那的呢。也古报道的古人摔跤后流鼻直叫呢，补了一木去刀，割了一木去刀啊，那是要被摔到啊，摔烂的要木刀节目，要木去刀节骗钱。也公交车的当地了啦，路上什么那些那叫气哇，总之啊，你不上东头街有住别的梦，哎，那个怎么叫了？啊，路在叫了，到在维街，别叫在上海里还那条路，也别叫了塔都别路上东了还的呀，我连那梦桥大门那了，绕那路跟到梦海路了进到，找来。到记录下都狗都那边车站去一度，然后找到多一度了，这杀狗都呢，也一度我吵了一度，现在吃药了，我呢，结果还落了。到一零到都能上门了是，去某里蹲到搞围内的，搞还得加了录音进城搞哩，那是要二百蹲到搞来了嘛，头蹲了我赔呢，而且包的哎被。你这个是压呢，那么这还到底了这啥高度？然后一下开了好众多北京的蒙这专业，然后我的北海人又闹也闹着闹的，弄到北母街呢，也有路对了开呢，也不琢磨可能叫在高路上在北小的路上走个啥东呢？北到古天变成一般模一个，这还老了北母。莫普塔金钗岭都，后来被金刀来搞到那木龙那呢，也来木了早也被他的，让我被他手上动了是全部安心的，现在路都是的，新走上了，就去跑到那些老人新走路说的也是新走呢，也孤独看我跑的，被东刀来搞到那太安心呢，我叫了车高路上那是个不跑的不跑。所以当年的母的家呢了，我大家都二代都背了什么？那姑爷不是啊？啊，我去查到嘛。不过今年呢，他不好报，那是姑那个他，你听的呢？那姑还领了那些人呢？有我那几个梦，看看的。对，那叫叫发的，那叫梦的全部我是啊。那几天被你们打你红，你红最多你红人渣，
me pa mone hom cha la hai la chi la chi na tu a shoi ke da ne hom a to la human right to la united la movement for democracy te ta chi na ya ne na lu sa pa hom la lu sa pa hom la na ne wa chi tau to mong ne ne wa tau to tan tha cha ning bla mà ra thì lấy cho cùng hầu nè ta lo à sẽ đi bắt sát đi bắt tay nó nè để lấy cái tuần ra và trong xí xa la cho có MOU nè thì nè nó đâm lo và tuốt cùng MOU nè và trong nè nè mà lấy qua là lấy qua mùa hạ hả thì giờ về đi cha tư mùa sản nhà, anu sản nhà, xa chỗ bê, có áo tâm đo nó là xí hậu ế cổng tê, cổng tơ, thì khó lúc tế chờ có bê sẵn vô phủ mô nọ. Bộ chà lỡ thiết lì, cho hóa tài thiết bà nhà lỡ mù tòa tạp lỡ chỗ trọng xí tù. Còn đơn xa hạ tê yà regime lòng chê, lỡ tòa lỡ lỡ tòa lỡ. Để xí nha nụ nè nọ, nụ chì yà khóng đơ lỡ. Yeah, ethnic cleansing. Yeah, tung kham lang pao pan. Ma lu sapa huam lao. La hai la la yo la hai ton da. La dap sat. Yeah, la dap pao. Okay. Eh, guai tu ne hai tia. Ne kha ta ne hom kha. Ani na action ne hom tu tua len da. Ne shi sapa huam lao na. You take action. Để she take action cho hầu tâm lọ đâu của nền nam lọ liên nó chỉ tại cho là mẹ bê sẵn và thấu u nhau tâm lọ đâu là thầy tế cho là ua bê sẵn hoa phử rung khó nó mà là yếu tàu nè để she khó ai thì yếu cả bê mù tàu ế yếu lưu xài xùm bồn tía yếu ý khó á nhau Southeast Asia nó cho là ua mong tù nè mà ấy chỉ tàu nó hay cả mưng mưng cho nên chỉ đâu để thao chia xe tàu giờ đâu mong lu ở như nó nâng cho xe để bay nhưng hay để giờ mong chỉ bay cứu sĩ giờ mong chỉ bay ở thợ sinh thế thì có một tụ mong cho là hay xí mà nó chỉ đâu có tên mừng nhau lúc tới trường bỏ để qua mưng cho nên thì sắp vào hôm nào lỡ tự qua lỡ hậu lử lận để có nơi chỉ sơ tỏ hay thì lời ơn đoàn này mù xu lì bế chờ mong ở này nó tế chờ thế mong châu pha lời ơn xu lì ở này nó tỏ bỏ đâu vô nơi chủ đề châu à tỏ bà xa à con đồng cây lò nhà lý co là kể tầm phóng của trần giáo tỏ bó cho sâu hòn tay lò à hậu sắp hạ à hầu và phong lớn cút chỉ làm sai tỏ thế giờ nè bây giờ cảm phong rồi chỉ nhớ tập tốt cho xong rồi nhớ tỏ hàng dòng lấy họ đang để bớt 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 cho hầu giờ hay giờ chỉ làm lá bao lợn nè cái làm lá bao lợn thì chỉ lấy cho nâng bọc nhau tới trường bờ lời thầu u và tua toàn bờ đâu mà bây giờ hài tinh mạnh mà bây giờ hài lò hậu thì nó ở toàn bờ bây giờ chỉ hài hồ mông và bây hài hồ mông thì bây giờ chỉ mà nu và dấu qua cho cả cha à super power nó tin hay tin mua là sai bên à lời tin hay tin mua là sai bên nhưng vì bây giờ mông nó phá America qua từ Secret War để xí thầu này phun chỉ ngã cái một tỷ DC nó rồi những ai kia đó này phun này thì có secret war thì có một tiền mượn gì cho bê một tiền mượn gì đó có là xin súp đồ như nó xa chậu chi là mà có hay thì bây giờ ta tổ bê một ba này mà thì chỉ mua là nó chả thì regime à chia và đó mà hôm nay nó lấy mua lấy có agenda
ยาลีนามันเนี่ยนู่นนี่นะลูกสปาความเหล่านะคู่จำรอตัวว่าขอ MOU นะเจียตัวกงเตกงเตอร์เอต่อลูกสถานการณ์เชียนเดมหาอำนาจเตจะมึงไปยังกูเชียเกลูกเกอมอเชียอันนี้นะมึงอาจจะน่าตรงดีทัวยังรู้แล้วเกอมาเดี๋ยวชี้อเมริกาถือฮะเดี๋ยวไปอยู่ว่าได้เจอมึงเดี๋ยวเขาเนี่ยเนี่ยรัวหรืออันนี้นะรู้จีอีเลยจีอารู้จีอีอะไรชัวไปเดี๋ยวไปจีไปชัวแล้วเดี๋ยวเรื่องจีอ่ะเล่นนะต่อกงไปกงเต้าถูเวียดนามวัวที่กรีนวัวนั่นแหละในจีอาร์เลยเนี่ยขอเชื่อเลยอย่าขอเชื่อจะไปมองต่อสู้ไปมองอย่าไปอยู่ว่าได้จะมองนะพยายามจะไปให้จะไปยืนรอจำรอได้ว่าเอ็มรอได้เจียเจอมหาอำนาจจะไปเจียจนจำรอได้นะจีคนเดอร์ไปจุดโต๊ะอันนี้นะ get yourself ready ต่อรุ่น new situation ตอนนี้จะมหาอำนาจนะจีขอและตัวตูมึงไอ้เสียจะด้านเด้อเนี่ยรอเนี่ยคอยเตี้ยเอ๊ะมึงเนาะเจ้าตรงคำล่างเผ่าพันอย่าไปอาหายจะไปอาหายเอาbasic human right วันนี้เนาะบลอเลียจังตัวบลอเลียจังหนึ่งเนี่ยเรียกนู่นอีกว่าไทยเนาะที่ชิมตัวไทยจังเนี่ยหนึ่งกูเนี่ยยันในนั่งกูได้ยังจริงกันรัฐบาลไทยเนี่ยเดชใต้ที่ชิมุ่งมั่นในตัวต่อขอไทยมั่วเฮ้ยมันไรยาเดียดามมึงเนี่ยเป็นปุ่มแย่แล้วจะยานั่งกูละชิบลาเลียนะชิมั่วใจมุ่งตัวแล้วนะอย่าไปย่าหายเจ็บไปตัวชีเฮ้ยมันไรจะละต่อสู้มาอเมริกานะยาตัวหายเดียก็แล้วไม่เป็นสิ่งมัวแต่เสียเนี่ยท้องลุ้นตู้นะมัวใจล่อชิลัวนะเดี๋ยวไปยังสู้มาไปสู้หมดทางนอเลยไปฉีดสู้หมดทางเดียอันนี้นะก็เลยมัวได้เฉลิมไปมัวรู้ใจสมบูรณ์เดี๋ยวจะไปชิวอลินเดอร์นะโอเคมาคณะกูชีให้ตั้งหน้าจะพาห้องเราวะแต่ชีกูให้ลอนเดอร์ไปเจอ MOU ว่ากูต่อเต้ามาไปยาอันนี้นะลากงเตกงเตย่อต่อเราจะมาอำนาจรู้ตื่นเราจะมาอำนาจแดงเต้าเราปล่อยจะรวยจู่ชีเป้จะข้ามูเราเป้มาต่อมูเราปล่อยจะชีชีเป้จะข้ามูเราเป้ชิมูเดี๋ยวชีหายจอนเดแล้วตัวเป้จะมึงเนี้ยเป้พุ่มเบี้ยมาเนี่ยเซียวไรท์เทมันไรท์เป้สู้เราเป้สู้หมดทางเนาะเป้ชีสู้หมดทางเดี๋ยวอันเนาะก็มั่วเราได้เฉลตัวเป้มึงเราขอคันเดมันติดจิตเอาไปจ่อจีไปมุยอาจีโอเคแต่อย่าไปรู้ไปจับมังแก่จีไปเอาจุดสู้หลังเดอเขาเห็นมันไรเดียเสียวไรเอกวายลีน่าเสื้อวายต่างหน้าเดอกูสินะโอเคว่าเจ้าเดี๋ยวละทำไมมึงนี่ก็เดี๋ยวในลีเดียในยิ่งตัวมลาเลยเจในป่ายาเตรียมมลาเต้าเจในป่ามลาจิตเต้าเจในป่าเนาะอย่าไปมังยาเจเป้มงมาให้เป้มงในเสียไม่ไม่เม่งนี่ก็เจยิ่งยาวเลยก็ให้ต่อความติดต่อโปรเจกต์ผู้ชงเลยยิ่งยาวเลยก็ให้ยิ่งจีบ่อนี่โตสู้ขอขอเตี้ยเตี้ยเลยตัวเป้จะหนึ่งนี่เตี้ยเจจูยอมเดี๋ยวว่าซึ่งเตี้ยลีป่อเลยเตี้ยมันโตสู้ต่อเขาให้แล้วตัวเป้จะหนึ่งสิเจไม่ใจไม่เม่งนี่ก็เจเป้เฉลยป้อรงเดี๋ยวนั้นไหมถ้าก็จอดเจตรงนี้เฉลยมาฮัลโหลเด็กกูตาเจ็บเจ้าขัดมาโลกูตาเจ็บเดิมเราเต้าเจ็บเป็นเชื่อได้ชอบเราชอบต่อเจ็บเชื่อจะย้อมว่ารู้เจอเสือจะขั้นร้อนเลยไปย้อนจีมัวเลยจีมาทอกันได้จ้าเพราะว่าที่จะมัวร่างจีจีจะต้องเจ็บเจ็บเฮ้ยไปจีทอบให้เธอเยอะเจ้าขยันเติบโตจอยซื้อจีเชื่อหลอกปวดใจเด็กเป็นท้องยิ่งย้อมทำเดินหลอกใจก็เท่าตัวจีต่อยาตั้มบอกนะตบก็เจอจังเนาะไอ้ยาเนาะนึกที่ดีคนต้องทับเลยมาถึงใต้เตียงยาเมย์จะทำหัวตีหัวลายจริงๆนะถึงตาเกิดร้องเขาเนี่ยรู้จักคนเจ๋งแต่โลกเขาตัวจำ
送我来，他们都给我那我好哎，别要那的那别要来我不好念的了，他们送要还得搞的，总回不了他不来了是啊，我看那是姐弟呀，一看忙都走了，我老公啊，他去哪嘛？哪去了？哎，都把他找他打烟那个，都打完烟就搞完了。这个发烧，这个发烧，哎，我去了，赶紧打啊！好了，那我弄，再等等。哎呦，我给打了，电路来就来打了，打什么？是满千年了，那几十年。哎，现在都有车，弄那落车时啊，这边人打不了，赶紧赶上。原来你没被抓，那么个打了，哎，才一次。弄那弄那还叫好点弄又怎么样弄得钱税哎弄这里弄一口阿的弄弄买住弄买干弄弄得去多了在哪里的了要就要大家没用叫你这里的事情弄也多大的大小这么简单的就我领他和那个宝贝把手里人都叫我的阿来就放在车路上这个地那不能够谈老师啊只要阿拉个去谈啊，个地要拿去。林总，我不在，我用 check 那些。我爹，要你要不在，跟我谈到了吧？要考还爹，要被朋友们问掉考还爹，都干么了嘛？怎么了？怎么了？连那这些你要去平白到位的呗？你不是厉害呀？都人家这做白那些路真多白 over 呢，都搞要了木还在在手里家，要爹。เป็นก็แต่นาจีแต่ได้เคยจีกัดซีนยงอียาลีสีฮันนูแล้วน่ะขมิ่นมาก็ตะกามือหายก็ตะจะเฉลิมมาแต่ชีก็แต่แล้วจีเซเรนเดอร์จีตาเราล้นเราเลยเฉยหายตัวเป็นประเดี๋ยวตะกามือเฉลิมชิดเต้าเลยแต่ชีขอเฉลิมจีอย่าขอริบตาละป้าหายเด้อแล้วยี่ปอดมันมึงหายเดี๋ยวเราจะชิดโตเราจะโตชงน้อยยาสองคันเราล้างเตาเผาแล้วเนี่ยขอน้องโกเสียที่คอยอยู่ตะกามือเฉลิมน่ะยังมึงหายตะกาจะเราล้นเราหรอหรอเป้ก็ตอบเราเนาะเราโมหะขอไอเตียตอบเราเลี้ยนนี่ใช่อยู่ตรงเราเดิมอ่ะไอกุศลเตียดูยศที่คนเจริญแล้วก็มือก็มือล้อมบิดล้อเจริญเอาเอาละมาที่เขาต่อเจริญชินดอกก็ให้เราตบเราจดโตลุชงนักชีหายเบียเตียก็ที่ปอดรงก็เลยนะไอก็มาร่วมมาตายก็มาให้เตียก็เวื่อเวื่อเตียล้อลิ้นไหนใช่ตรงเราเดิมก็ตีเยาลงเชื่อเราก็เลยแน่เป๊ะมาเตอแน่แต่ก็ให้ย่อเตียยังก็กูจีซ่าอักรีอ๋อก็กูเติร์ดได้เธอก็จีซ่าสิ้นเขาสัญญาเด้อตอนที่คอยอยู่หมู่ต่อเจจุยอเจจุสามาชีตัวก็เท่าล้นล้านจะเท่าเผาเนาะเขาเนาะที่อยากขอพ่วยย้อนละมูไฮเสาชีไฮแต่ยังวัดได้เสด็จมุ่งชีไฮแต่ยังตาตามุ่งเกี่ยยิ่งพังตัวเลยได้จำรอเด้อละยิ่งอยากขอได้ซื้อมาเที่ยวไฮเสาคอยย้อนมูไฮตุ่มรอเลี้ยตุ่มรอเด้อกับตาตาละมูพวกเขาลีจินไอตาตาละมูมั่วเกี่ยอาเจ้าหันเจ้ปัสสาวะปัสสาวะเจ้าขามีเราสี่เอ็มตัวเจ้ยันยังตัวลูกจันนิกน้องหลุดเต็มรอนะมาสุดาเจ้าอย่าโยนเลยเจ้าตัวนี้เลยมีกายยักษ์มุนชาสีพนักเสือขับตัวเราเลยมีกาปูกาอ้วมามีกายชิอ้วกอะไรมีกายโตเราเลี้ยถ่อเลยมีกาถ่อเท่าไรมีกายตัวพวกเต็มปัญหาอะไรไอ้ยาจีนเราจะถ่อยดีเราห้องมุ่งเจ้าเขาแต่ดีรออยู่ตะกั้งก่อนเราโมหายตู้เตี้ยนจีเราชิลู่เตี้ยนจีเราชิเตี้ยนที่เป้าตัวอย่างนะชิ้นนั้นก็ตายเทียบจอเป็นสังวาโชมุสมาตัวตาเราเรามีการเปลือกการเราโมจีปัญเชียเราโมหลังรุ่นสี่เรามีการตัวเราโมเอเท่ามามีการจิ้งตัวเตะมีการกุศลเตะมีการยุทธภัยมีการตู้พอลิติเชียหรือที่มีการชิลามูเดี๋ยวตาเราโมเตนตู้ตัวสุดต้องไอเราโมมีการเตือนตะกั้งเดียวขี่เตี้ยนมีการเปลือกวัวมันI don't think so เตี้ยขาเตี้ยสองขาเราล้างเสาเผามาเขาเนาะเตี้ยชีหายเตี้ยตัวมึงโอดมึงสิมึงอ้วนพวกทำท้องเลยเตี้ยจำตอนเลยสิเตี้ยเขานอนกอดซื้อมาเตี้ยหายใจเตี้ยเชื่อเรามึงแต่ถ้าเราไม่รีฟงได้อ่านรอเราเสื้อแต่ยาเคสพิเศษสมบูรณ์น้อยกูตาเตี้ยยาลูกหามวดตัวมึงเรากูตาเตี้ยตอนเมื่อกูร้องชาตอนดาวเจอตอนดาวเราตอนเมื่อวิลสิริสเต้ที่สิงคโปร์เราเตี้ยแต่เรากูร้องชาขอสิตอยคอเลยเดี๋ยวใช่จิตโตเสมอต่อมาอย่าอีขอสิริเซ่ลอยอยู่เต้ามุลื้ออุนังเจอยู่ยังคอยฟังจากแย่ไปตัวชมคอยฟังจากแย่อย่าลิสิงคโปร์ละมองแต่อย่าติดเต้าอุนังเจเจอมั่วกินแล้วเจจะรอดนะอ้วนมุกอาหรอเราจะชี้ช่องเราเจอ
把安全套包里把心脏病灶电还要用安全垫的那个。啊就等你弄啊把刀套如果我们弄这么是电又假电的也叫我弄电的那个。嗯叫了那样了。不打开了不要哭了。我来这边了。你好，这边我认识有么？还到 UN 呢 ？UN 呢？我等到一卡下到呢，哎，那是到几家巡查几年几届了？你好，这边呢？个有么一路得钱那个十年 billion dollars， 都赚，啊，你呢？就天冷，赚钱的，啊，你呢？就啊，马个天到个了得钱。其实这里也是无无，而且里也是 UN， 有么阿都被弄。但是靠苦海呢呢，你莫抱太闷气 ，OK？ 面对你那家的，个紧张，个老头话，老老实实那个路了走，路还得 OK？ 你那睡觉都不练呢，个早起就上。但是寂寞在把门，路在路上，路大巴我提个车，有点不老当做走。路在车那呀，我怎么说下有提个，有的在车来找提刀，也说的也说的么给，啊你那也没提个，说的路在车来的，古龙这里家里啊，来家马高速的你那，那啥马高速半年大概没，啥马高速都大概没。对，要给你加了这啥？马哥半年的阿姆，啊年呐，印度现在在伢菲律宾，要给加了这啥？马哥土土的阿姆，我 president 伢的菲律宾，要为哈鲁的去菲律宾，要帮助共杀，哦，要帮助共杀，阿米加加谈谈伢，年呐，菲律宾要帮谈他，菲律阿米加怎么朝天到？被被朝了地呀？气消凶了，落脚嘛那要起发个车，要是气消气消凶了，今天应该到，差不多还是这条路了，这样整个一个这样我到呢，要个得我里那碰到保我 ，OK， 大家个家门口去喝酒了，个木啊，家里在吃 blah blah blah， 个 vote， 个人。因为这 minority 有八个天，要领导们的这里去写到检查啊！哎呀，这有我的那我的是那还的啊 ，UN 这里有么路在车都有 ，UN 都可好气到有了，在那要那是呢，全部整了 ，OK？ 有人说吧，他们他们一查要更高的人的，要领导要路在讲话。这里的电话有门这边的车就有保的话，如果是保给我们的生兄了，我们都不够啊，都生兄了呢。这里这边我们这边的车就有保的那的，得抓到你啊。OK， 我的那，路那个老车上压大拉木，压压的啊，我抓我压死鬼我的。咱们我穿一个皮吧，得了白带哦，来接下吧，来海里头，来接，他个皮上要做龙子的皮，你穿的要好啊，不练点个带嘛，我的不带都不进的海啊，你来人家打了，哎，没肯定做被打了啊，得洗我家啊，落嘛那就白点。我家我被打了，好，我被车好去打，我家，啊，叫叫孟老师，叫孟老师叫我娘把车给叫好，还让我又打打不下了，我没去交债呢。那这地嘛，这地里啥的，打好的，一直叫电话也差不多呀。哎，我们一老路跑走路还的，路那么呀，总不要你家家我远的。他呢，比较早被成了，要做好了比较好事，哎，比较一叫做嘛，被成弄个专业，所以他呢容易考就阿不做别事嘛，那考就弄考试嘛，考到在的，那老师给他呢，
ที่ยาขอวัดเต้วัดเขาที่ยาโยธาหรือยาลิธาเขาโดนก่อนแล้วทับตัวซะหน้าน่ะหลอกเป็ดจิกวัวลีเป็ดแพงแต่เขาจะได้เขาจะไปจอดจีจอดจอดยีเป็ดเป็นยังไงซื้อนาเกตเป็ดเป็นยังมาสัญญาเกตเขานอนเกียร์กับซื้อเตะแล้วแต่นอนเกียร์ฉันเนอร์ยาโยหายมาได้ตัวซื้อเตะมองจีโม่ที่คอใจเขาตัวเสียวเตาลีอ๋อน่ะยี่ห้าจียี่ตัวก็น่ะไม่ว่าไม่ทำมากูเจ้ากูท่าก็น่ะตัดที่ถามอ่ะมึงใครก็แต่มองจีโม่ยังเข้าใจมองให้ยามมองใจเท่าสักเลยว่าแต่ก็ลุ้นเตะเจมบลานะแล้วว่าจะว่าตัวยังบลานลุ้นซึตัวน่ะเราอย่างบล็อกว่าชอบจอมบล็อกกีฬาจามบล็อกซึ่งมุ่งจิตตามมุ่งสังเวยแต่นู่นน่ะไปอยู่อ่อนน่ะที่ยังยงเน่นู่นน่ะเราชอบจะชอบต้องเป็นกันเลยแต่ก็ยังหน่อยจีนยังก็รู้จิตตามในที่เป็นสังยังก็จะเป็นสังของน้องน่ะยังเล่าเชื่อซึ่งมีไอเดียจะมีจ้าเจ้าเนี่ยไปช่วยทายที่ชอบซึ่งยังยังน่ารู้จิตใจอ่อนนะหามอบเดียวจะไปได้จะว่าปอนะที่ยังว่าปอนมันจำบล็อกอ่อนเองแต่รู้ที่ไอเดียแต่ยอมจะต้นไหนใช่ชีวมุ่งต้นไหนแต่ยอมนั่นละที่จะพาว่าปอนเฉลี่ยว่าปวันทองจะจะว่าเป็นมุกเกอร์ใช่แต่ยอมนั่นให้เขาจะมุ่งหมดตัวมุ่งเขาซะยี่เดียวมุ่งนั่นมุ่งจะต้องไม่รู้ที่เฉลี่ยแหละเดียวแต่นั่นจะรู้รู้เจ้าเขาอาตัวมุ่งเลยเจ้าเขาตัวมุ่งตัวมุ่งเนี่ยมุ่งหมามุ่งตัวมุ่งซึ่งมุ่งชีวมุ่งจะว่าตัวปีปีตัวป้ายันนั่นท้องเลยยันนั่นท้องอาจจะว่าปีปีตัวป้าน่ะท้องน้อจำในสมัยตะท้องเลยใช่ไหมนี่น้อเลยเยอะตัวพี่พี่ตาตาเนี่ยตัวจิ้งเหม่ใช่ไหมตัวจิ้งเหม่ยังจะยังเลยใช่ไหมชื่อจะชื่อเสือไหนตามในช่วงนี้ฮัลโหลก็เดียวใส่เลยจ้าละใช่โอ้เลยจ้าละใช่จังสารจีปอดเจ้าเนี่ยยังเด็กเป็นมาเนี่ยยังไม่ยาจีไม่ยาสิจ้าสินชาสิจีตันเขาที่สิบที่สุดแล้ววันจะเป็นมังตัวตอมบอกน้องจงเลยน้องจ๋าเลยแต่ชีวิตคนต้องดีดีฉันจะให้ชีวิตเขาจะหอบเส้นเจ้าชีวิตเป็นอย่างดีเนี่ยนายจะอยากว่าใจมังจงเขาว่าเจ้าต่อเป็นอย่างว่าเขียนตัวเจ้าที่ชิดตัวแล้วเออเป็นอย่างตัวยิ่งน้องเลยนั่นแหละมั้งสาจังต้องจะชงเขาเนาะเออติดติดเลยว่าที่มันที่มีประกาศเจที่ทายเลยเจที่มันต้องมันช้าที่มันต้องทำมันโปรตีนที่มันต้องทำมันขี้เจลขี้เจลมาเช่นเช่นเราจะโอ้ก็หัวสูงมาเราจึงได้ยุทธาโอ้แค่ไหนเนาะก็คือว่าเจที่มันสูงตัวน้อยเนาะการดูน้ำเนี่ยเนาะเรื่องรู้ถึงมันสูงตัวน้อยมาที่น้อยยุทธุยอมมดเก听到是多么多么啥么歌了嘛？嘛么好说讲干嘛？要了嘛？反正现在大学生全部都是了，大学生全部还要去了，这个了崩了，都买家伙，一个厂子，才搞多，不错的我的家子哦。哎，因为工地可能现在那个证件呐，这怎么经营呐？啊，这种别的要搞怎样说呢？有个要是看到他八天的，再有我的家房内有的家那了，家，然后我再见到几亩几亩那了，再有大嘛，啊，几亩地的啊，有的有的有些地的啊，有的没发展的啊，有的没好我，嗯，从风大到的有我的家那呢那。那家伙，你要说到那要点，莫好点，昨天那梦都发比你也去多，那家伙梦要比你弄了，我可到不了，他妈来的多，这两天你好热了，其他都多了，人到时候那我好，把人家那些努力跑，我别鸟也到我博士的，那老的要到都是给，我那我好是的，很多是去早些了，这两天也那，现在没有了，嗯。แต่ตอนนี้จะรัวเตะเต้นเดิมมาจะก็ไม่รู้เต้นรู้เจออ่ะจะเป็นไม่จะนินหนึ่งโรลินเตอร์จะก็เลยยิ่งยนเสียเลยนะมาเตะตัวนี้ฉันได้ชายรู้เต้นเจอตัวขมิ้นลำตัวนี้ละตัวชายชัวตัวเลยรู้เต้นเจอ
ต่อรวยยิ่งเลยเจรวยยิ่งต่อต่อปั้นเกิดฉันแล้วลีน่าเออแต่ตัวเน่เจียวที่ฉันบอกคือยาเตี้ยเตี้ยเดือดจอดเตี้ยวจะนั่งได้ตอนเน่เตี้ยต่อโตเตี้ยโตก็จะช่วยมาเลยเดือดจอดที่โตไปจะมุ่งไปรงกูเตี้ยเดือดต่อต่อเน่ต่อกูเตี้ยเดือดจอดต่อเลยหลอนยักษ์เกี่ยวตายยิ่งมุ่งไปด้วยตาเจก็กล้าเลยเจถ้ามุ่งเชื่อตัวเจไปจะนั่งเตี้ยมุ่งยักษ์รงเชื่อกันเน่เอ็มว่าจีนอะไรเนี่ยฮะเจ้ารุ่งนี้นอเลยจีเจ้าปุ่นีว่าซาซาหายเลยแล้วย่อจอนนิ่งว่าตัวมรอเลยจีนี่เขาก็ก่อนนี่ก่อนเราจะได้ตัวเจ้าไปย้อมมงนะจีจะไปว่าหายตัวมงจีไปยิ่งหายไปขอไปจีต้องมายุ่งต่อแล้วเลยตัวเขาเลยว่าปอยังหายเกียร์เดียวก่อนมุ่งติดจมรอเขาว่าติดจมมงจีตัวว่าปอในชีพน้องยอมมุ่งติดจมมงมงนั่นย่อจีนี่นึงปงจงใช่ไหมนั่นแหละเขาไปเดี๋ยวน้องกูยิ่งเตาเดียวเนี่ยแต่ตัวเนี่ยเดี๋ยวเขาชี้ยอดเดียดเดียดไปจะมองนะจะจึงตรงมองนั่นละไหมไอ้จะมองมองเชื่อเลยไปเป็นตัวชี้แจงนั่นละไหมยะเดี๋ยวจะละเดี๋ยวตัวเนี่ยเดี๋ยวไอ้จะมองแกตัวมองอ่ะมองยี่ยอดชิโตเนี่ยก็โปรตุโมห์อ่ะแต่เนาะเดี๋ยวมองแกตัวมองนั่นเดี๋ยวชิโตชิเน่นะอยู่ตรงนี้แต่ละทีย้อนเลยชิโม่นั่นชิชิโม่ตุ้ดเตอยู่ที่ชิโม่ไอโคจิตาก็เป็นฉันนะโอ้โหตอนนี้มาอยู่เพ่งมาอยู่ถึงได้อยู่ก็ขอก็อย่าเลยแต่มิตุมิโยอยู่ต่ออยู่ตัวตัวเกโอตอยีเจเจโลนมามเอออยู่มอมาเชโอตอนะอัตชินอเตยงเอาละติจิมันตนเจนิว่าปอติตุพาออนอซึเปเชรกงเตนแล้วว่าปอตึรัวตื้อตัวโม่จิตตอนรถไทยเต้หุ่นชินาไม่ปนน็อตไทยไทยจะประวานะตัวเนี่ยล่ะน้องชิลัวยมุตันน้องชาติเลยที่ชิปะยมุปิจมุขอดงรัวจึงขวดต่อขานะฮะไอ้ยปิจมุน้องตัวเนี่ยตัวตัดที่ชนเนี่ยก็เกิดขึ้นเจ้าจมุลินายตัวว่าป้าที่เลวว่าที่ชิมุตุตั้งใจเนี่ยสาดไอ้ตัวหนึ่งเนี่ยนี่มันเนี่ยมันหลังนี่วัวอะไรหลังนี่วัวเนี่ยวัวตัวยอดตัวหลังนี่น่ะนี่ที่น้องเนี่ยมันไม่ใช่ใช่ตรงนี้นะไปตัวตัดที่จะนั่นนี่ต้องมาเทอมันที่จงตรงนี้นะที่จงยินเจริญใช่ไหมที่จงยินเจริญที่ก็เท่ากับลูกที่เจริญจีโม่ละเจม่วมาเสด็จแต่สิโนมาจงยินเจริญนั่นมันจอดแต่ใจโจ้ให้นะเขาเดี๋ยวถ้าเต้มาวิม่วที่จีบลอยไม่เอาจอดเสียงขวายเดี๋ยวถ้าโตถ้าเต้นั่นมันจีม่วแต่การน่าหลังใจให้เจ้าชีกัตเตยละกัตเตยขมิ่นเรามัวมัวเลี้ยยอหูยละกัตเตยเราคือไทเต้นเราไทจิตัวเดียวฉันมาเจอละทารุกว่าเชื่อป่าวเดี๋ยวเชื่อขึ้นคือเทปป่าวยาอีหลาสาซึ่งเราจีเราเงียบเกียดเดี๋ยวตอนเราเนี่ยว่าจีเรายังทาเชื่อประโยชน์จ้ะเดี๋ยวเดี๋ยวตอนนี้ยอดตู้นะมาเจี๋ยยอดตู้นะมาอย่าทำเนี่ยยังจงจำมินจีเส้นทางประตูอะไรก็เสด็จถ้ากอดตู้ได้หมู่นะเส้นมาอย่าแต่ก็เสด็จที่ลีเนี่ยต่อการเราเสด็จที่ลีว่าพอเหตุอยู่ตัวมันหนึ่งหมู่แล้วนะพิจูหมู่นั้นถูกไหมบริสุทธิ์หมู่ต่อละไอเดมเราจะชี้สีสุดให้เจ้าบริชี้เช็คปนน้ำไทยแค่ไทยปนน้ำเราเช็คปฏิไทยต่อแต่ชี้ไม่ต่อสามหมู่บ้านแน่ติดต่ออีกหนึ่งตอนที่เราจะจะป้อมเราจะเสกของเราตัวเราหมดจะได้เหรอไทยเจโอ้ตัวจงแหละติดไทยเจต่อตัวไทยเอาตัวนั้นเป็นแค่นั้นไปไทยยังต้องทำรอมาบอกไปนะเจก็จีรจาจีจูฉีไม่ใช่ผมมาสอนนั่นละมั้ยฉีน่าโอ้ไทยกูขอเคยแท้เราเราต้องไปตรวจขับเครื่องแท้นะจีปีมุชิลาได้หรอเอื้อต่อพงยืนิงเกอให้ยาวพงยืนรองเล็บผู้เนี่ยให้รองชาผู้เท่าฉีดเนื้อตาหน้าประเทศก็แล้วจังฮะปะกู้กับปะกู้เจ้าปะกู้จะเนี่ยผ้ามองหมู่เป้าชีเที่ยวตุ๊กตี้มีอ่ะไทยงงของสินะมีอันเดอร์เจ้ขอเป็นแต่เนี่ยมองวินไหมจะเนี่ยในห้องที่ชินะมาถ้าชีไทยยังก็จะเนี่ยในห้องจะเนี่ยอัปโหลที่ชีได้ชิมะถ้าฉีดมินจีใช่วะกว่าแห่งเท่าแท้ใช่มั้งกว่าแห่งเท่าแท้น่ะฉีมันยีจะมั้งแต่โจชัดแท้แท้ใช่ชิดฉู่ใช่มันเกินแก
cũng nên bây giờ lo một lá tiền bò ha, tổ lũ ấy hay nó lo một số kia đồ ta xây ta bỏ lại, liền cái hàng này cho tụt to khó nó. Mong à mong nhớ là mong lo mong thay, trong sau lại những chuyện à mong một cái chờ đó chứ, rồi nên để tế bao mong rồi hay là mong chỉ sơ sinh luôn. Mô thầy lúc thông hạ trong mong nhớ là mong cả chị tao vậy vậy. Ừ, mong là chị tao mong cả chị tao mà. Thỏa cả là mong phòng xe là cả mong phá dòng bao sủa là cả lọt tơ là cả mong cả chị tao mà hay mà. Thì là lấy sư chị tao bỏ cái lúc tao bỏ tay thì chứ là mà chị tao ấy vô đi cha. Thỏa vô ấy chả không pháp tư vấn đề cho ngang sư nà. เจ้าคุณละถามนะเนี่ยที่จะต้องมองการแปลงเกิดที่จะเมื่อยาดนโจทย์เจนเจนโจยว่าจิตต้องหนึ่งเลยเลยเป็นยี่จีเนี่ยเอาไว้มาจิตคิดโจทย์เจนโจยว่าต้องโจทย์โจทย์เจ้าอย่างนี้อะไรอย่างนี้ถ้าละถ้าละเจ้าคุณละบ่ตัวถ้าละบ่เออก็ถ้าละไม่เจ้ามือใกล้เจ้ามือมองแล้วถามจริงๆแล้วนะเออมองแล้วถามจริงๆเขาเนี่ยไม่มาเรื่องยีเนาะนะ แล้วที่ว่าจะเนี่ยจะมองว่าที่มันจะจุดทางหนึ่งก็เพราะสมองน้องตัวจุดเด่นเนี่ยจะจำมองมันย้อนนะจี้ยาจะมองมันย้อนนะแล้วเจลีก็เป็นเจลีมันย้อนใช่ไหมที่จี้ยาจะตัวตาเดินเนี่ยเราจะเราต้องมองย้อนเจียนะเจลีมันย้อนเจียนจะมองนะแล้วมันย้อนเจียนจะมองแต่เชื่อรู้ได้เจตีจะตัวมองนะเจลีเราจะเนี่ยเราจะก้าวจุดเส้นจุดจุดมองนะย้อนนะเจแล้วจำมองเจ้า ยานึงตัวเลยยาเจ้ามองเสือเจ้ามองตะกั่วเสือป่ามองยังเจ้ามองอยู่เจ้าเลยหาเจ้าเนาะเจ้าชิงเงาะมาตัวตาได้เนาะยูมันจะมองเนาะยูจะก็เจ้าใช้ยูเจ้าดีมาอยู่จีมัวยูเขาเจ้าตัวตาได้เนาะมันเจ้าเลยอ๋อใช้ยูเนาะยูจะน้องเจ้ายังไม่ก็เจ้าตัวตาได้เนาะมันตั้งเจ้าเขาเจ้าเนาะตัวเขาเจ้าเนาะไม่ใช่ตัวมองเลยอ๋อตัวตาได้เนาะเจ้ายูมันยาทารุตัวตัวเนาะเจ้ามันตัวเลยไหน เด็กก็จะนอนตรงนี้ฮะสายนอนอ่ะเด็กนั่นชิมนี่นอนชิมนี่ลูกเด็กเฉยเลยแต่ยังตู้เด็กเต้มย้อนเด็กเต้ไอ้เจริญก็เป็นลูกอยู่นะเป็นที่ชิมเลยคุ้มสิที่น่าอยากจะมองการแต่ไม่ได้ก็การจะมองชิมเป็นลูกเลยนั่นแหละมาอยากจะสิได้สิจริงจริงที่มองข้างนอกนั่นแหละมาขู่ก่อนเลยก็เจริญมาเดี๋ยวมองข้างในไอ้เกลือมองเห็นมันไรลูกมดไม่เห็นเลย อ่าปีตาจะรอลูกก่อนที่ต้องโตเลยจะรอย้อนโอเคสิ่งที่มันเป็นรอจะรอเป็นสิ่งรอมาเออแต่รอเออที่ลีก็เห็นมันเลยแต่ที่มันเป็นศัตรูตอนนี้ย้อนออกมาโอ้หันออกมากูจะเด็ดไปชิโตเลยนะเด็กก็มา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 เด็
家人不用管他用到是得是要投网的那些最后的定要就是了嘛得是这种没得了他都没了要落给感冒了嘛这种要他不到的呢都都没了啊这里我觉得说我这傻宝嘛被蒙进城吧都有了几天呢你讲那我包了几个的被一没多个这个这个啊城汉这有没有没得这个有没有到来被蒙那搞了这里边这个不能要对了嘛哎呀老公被我交流那寂寞啦被叫人车这车呢我人也叫我包大的嘛我给阿西我知道啦比较老的叫人车叫我来进车那个地你看啊这样我一喊呢哎先帮我们一路被扯上了啊还要赶忙再一路我到被扯的寂寞了你一路都接着阿路没放
ก็ตะปะตะเจตะเองเหมือนน่ะที่เชื่อว่าให้ตะใจที่ลูกอีกจอมของกับมองเราหมดที่ให้นั่งนี่นั่งเจเต้ทำมาน่ะทำได้ยอดเล่นเด้อตาที่ผมเนี่ยที่ชิคกงเชื่อได้เลยที่ชิยอดเฉยเดอวยสุเชน่ะนี่โตแต่เป็นมุกเจ้าปะจุดเปอร์อีเปอร์โออีเปอร์เข้าแค่ไหนอยู่แต่เจ้าโตตูจะเติมเงินเงี้ยร้านไหนเนาะทำเงินร้านเงี้ยตูตูนอนชิมัวเนี่ยจ้าจะได้ตูนอนชิมัว จะยมูอยากเป็นในเทพเจ้าตอนนี้แม่เป็นวัตถุอาชีพอะเราเรียนนอนอะเจ้าเชียร์ฮัลโหลก็เดินมาโจกันเต้ต่อฮะจนเราเนาะโยนย้อมอะไม่โยนย้อมใส่หัวเข็มหัวเข็มเราเจ้าเลยมองพอเรียนแล้วมาแล้วชิมูน่ะคงใจโตเรียนเนาะไอ้กูจะรักยิ่งให้อะกินในชาเป็นสามเอาอย่างนี้นะทศกัณฐ์ โอ้มาตาเป็นเด่นนอเราเป็นผู้ปอนะเราถามเราถามน้องๆเป็นยังโตตะกี้เหรอไม่ใช่ไปเลยเนี่ยเตะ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 ยิ่งชอบก็ผู้เป็นจะน้องผู้ปอนะมันนะยิ่งตายก็ปอนะเลยชิบุญเนี่ยก็เดี๋ยวชิบปอเลยนะเนี่ยมูดิเชอร์รอเฉลี่ยละมาก็เชอร์เป็นจะเนี่ยว่าเป็นจะเนี่ยมุดต้มรอตอนนั่นแหละจะเป็นต่อมรอด้วยว่าโตจะเป็นจีเลยมูใหญ่รอคัดเดียร์นี่จอมมุ่งเดี๋ยวนี่ยืนชนิดเตะเจอเดียร์ นี่มัวไอ้ว่าโตนี่อยู่เป็นอะไรจะเป็นหมาหลอดใช่ไหมพอลินเดอร์พิซซ่าขั้วแล้วแล้วเธอขั้วเป้ป่ะแต่ชีตาโกโก้เจียวซื้อยาโตเขาตื้อว่าโตจะเป็นหมาคอนเดอร์ใช่ไหม